ދިރާގު ޕްރެޒެންޓްސް މޯލްޑިވިއަން އައިޑޮލް. ޕަވަރޑް ބައި ލޮޓަސް ފިހާރަ، ވަޓިކާ ހެއާ ކްރީމް، އެލައިޑް އިންޝުއަރެންސް އަދި މޯލްޑިވިއަން. ބެވަރޭޖް ޕާޓްނަރ އެކްސެލް އެނަޖީ ޑްރިންކް. ކޯ ސްޕޮންސަރ ޕްލަސް ލިލީ އެންޓަޕްރައިޒަސް. 70ގެ އަހަރުތައް އަޅުގަނޑަށް ސިފަކުރެވެނީ ފައިކުރި ފުޅާކަމަށް، އަތްކުރި ފުޅާކަމަށް، އިސްތަށިގަނޑުވެސް ފުޅާކަމަށް. ސޯދު މިފަހަރު ކިޔަނީ 70ގެ އަހަރުގެ ލަވައެއް، ލިބޭތޯ ދުޢާކުރި އަށީގަ. ދެން ވަރަށް ރީތި ލަވައެއް. ދޮހޮއްކޮބޭ ހަމަ ވިރުވާ އަޅާލާފަ އިން ލަވައެއް. ދެން މި ބަލަނީ އެގޮތަށް ހަމަ ކިޔާލެވޭތޯ. އުއްމީދަކީ އެއީ. މި ގިސްމަތު އެކީ ފަރިވާތީ ދުށީ. މި ބޭނުންވެގެން ލޯބި ޔާރާ. ހިޔާދޭށާ ލޯތްބާ ހުވާކޮށް، ޒަމާނީ އާޝިޤީ ޒުވާނާ، ދިރޭ ރަމްޒު އުލްފަތުގެ ޖޯޝުން، ކިޔާދިން ހެމުން ރީތި ގާނާ، ގެނަ ހިތި އަސަރު މި ޝޯޚީ ނަޒަރު، ގެނަ ހިތި އަސަރު އެ ޝޯޚީ ނަޒަރު، މަކަރުގަ ހެދެންވީ ސަހާރާ. ލިބޭތޯ ދުޢާކުރި އަށީގަ، ނުދޭތީ އެ އިޝްޤީ އިޝާރާ. މި ޤިސްމަތު އެކީ ފަރިވާތީ ދުށީ، މި ބޭނުންވެގެން ލޯބި ޔާރާ. ލިބޭތޯ ދުޢާކުރި އަށީގަ. ލިބޭތޯ ދުޢާކުރި އަށީގަ، ނުދޭތީ އެ އިޝްޤީ އިޝާރާ. މި ޤިސްމަތު އެކީ ފަރިވާތީ ދުށީ، މި ބޭނުންވެގެން ލޯބި ޔާރާ. ލިބޭތޯ ދުޢާކުރި އަށީގަ. ސޯދު. ލައްބަ. ވަރަށް މަޖާ ސްޓެޕްތަކެއް ތި ހަދާދިން އިނގޭ ދެންމެ. ވަރަށް ފްރީކޮށް. ސޯދު، މިހާރު ސްޓެޕް އެއްޗިހި ހަދާއިރުވެސް ޕަރފޯމް ކުރާއިރުގަ، ޕްރެޒެންޓޭޝަން ދޭއިރުގަ، ލަވަޔާ ގުޅޭ ގޮތަށް އިނގޭ ޕްރެޒެންޓް ކުރަން ވާނެ. ސޯދުގެ މިއަދު އެއްގޮތަކަސް ނުގުޅުން ކިރިޔަކަށް ސިނގިންއާ ޕަރފޯމަންސް ވެސް ޕްރެޒެންޓޭޝަން ވެސް ކިރިޔަކަށް ނުއެއް ގުޅުނު އެހާ. ބަޓް ވަރަށް އުފާވޭ އެހާ ފަން މަޖާކޮށް ފްރީކޮށް އެބަ ފެނޭ އެންމެނަށް ސޯދަކީ ވަރަށް ފްރީކޮށް އުޅެވޭނެ މީހެއްކަން ދޯ. ބަޓް ޕޮޓެންޝަލް އެބަހުރި ސޯދުގެ އެބަ ފެނޭ އެކަން. ސޯދުއަކީ ވަރަށް ރީތި ވައިބްރޭޓޯ ވެސް އިންނަ ކުއްޖެއް އެއްކަލަ ދޯ. So keep it up. Thank you. ޝުކުރިއްޔާ. ހިތްހެޔޮ ސޯދު. އޯގާތެރި ސޯދު ދޯ. އޯގާތެރި ސޯދު އިނގޭތަ ތި ލަވަ ފޭވަރިޓް ލަވައެއް ތި. ދޮހޮއްކޮބޭގެ ވަން އޮފް މައި ފޭވަރިޓް އިނގޭ ތި ލަވަ. ދެން މި ލަވައިގަ އިނގޭ ސޯދު ލަވައިގަ ކޮންމެސް ވަރަކަށް ޕްރިޕެއާ ނުވެވޭހެން ހީވަނީ ވާންވާވަރަށް. ސޯދަކީ މި ކޮމްޕިޓިޝަނަށް މުހިއްމު މީހެއް. މަސައްކަތް ކުރާތި. އިންޝާﷲ ރަނގަޅުވާނެ. ޝުކުރިއްޔާ. Good luck. ސޯދިގު. ސޯދިގް މާ އަނެއްހެން އަނބަޑޭ މާކަށް ބައިވަރު އެއްޗެއް ބުނާކަށް ނެތް. ޖަޖުން ހަމަ ފާޅު ކުރި ކަންތަކަށް ހަމަ ވަރަށް އެގްރީ ވަން އަނބަޑޭ ވެސް އެކަމް. ސޯދު ދަ ވޭރިއޭޓަރ އަހަރެން ކިޔަނީ ސޯދުއަށް. އިނގޭ ސޯދު ވާންވީ ގޮތަކީ ޖަޖުންގެ ފާހަގަކުރި ހުރިހާ ކަމެއް ރަނގަޅުކޮށްލާފަ. އަސްލު ދެންމެ ލޯމަރާން މިހިން ލަވަ އަޑުއަހަން އިންއިރު އަހަންނަށް އެބަ ފީލްވޭ ތިޔޭ ސޯދިގްގެ ސްޓައިލްއަކީ އަސްލު. މިކަހަލަ އެއްޗިސް ކަންނޭނގޭ މީނަ ކިޔަންވީ. އަސްލު އަހަންނަށް ރީތި. އަދި ތިޔަށްވުރެ ތަންކޮޅެއް ހަމަ ކުރިޔަށް ޖެހިލީމަ ރަނގަޅުވާނެ. ޖެހިލަބަ ކުރިޔަށް އަވަހެން ބުނީމަ. އެ ރަނގަޅުވި ކޮބާ. ތެންކް ޔޫ ސޯދު.